আন্তরিক শুভেচ্ছা বারো হমা জানাউরি। মাতিক বুলে বহু মনিয়া, পয়লা ইলাতাই মি বহুত মোর লগে যোগাযোগ করতারা বা ইন্টারনেট সম্বন্ধে মোরতা মাতিক জ্ঞান নেই, জ্ঞান নেই মানে মাতে নুয়ারুরি, কারণ ইন্টারনেট বইলে, ইন্টারনেট বইয়া থাইতে সাদে ধারণাহান মোরতা। হান্তে আমারতা কাম করানিতা গিরিগিথানি বহুত আছে। আরতা এতা আগো দুগই করতারা কাম নাগই, এতা টিম ওয়ার্ক, আরতা মনর নেহান, মানু এতা হবা শক্তিহান হাবিতাও আছে। মি হবাহান, এহান মাতানিহান কুঙ্গই নিয়ম নেই, মোরতা শক্তিও আছে, মোরতা হবাও আছে। হান্তে আমি হবা ঔহান ধরিয়া, আমি কিসাদে কিহানে মানে আলিপার ঔহান, ওই জাস্ট ঔহান মানে অ্যাভয়েড করিয়া আমি খানি আগবাড়িয়া যানি। আজি নিজে এক্সাম্পল দেউরি, ভূপেন হাজারিকার কথা। আজি তে হাজারিকা ইয়া বিহু দিয়া নাচেরগা, ঔতা করেরগা, তার ইমেজ ঔহান আগো ডাউন অইতে আছে, বহুত দিতে আছে। কারণ ভূপেন হাজারিকায় সংসার জলাঞ্জলি দেনে করে, আজি মি কথা প্রসঙ্গে হান মাতুরিহান, তা যে কাম করিয়া গেছেগা, কাম না করলে ঔহানর কোনো নিয়ম নেই। হান্তে পয়লা যাতে কাম করানি নিজর চিন্তাহান লাগতই। নিজে ঔহানর প্রতি মি সমাজহান ভানা করি বা এসাদে শিল্পহান, সৃষ্টিহান, ক্রিয়েশনহান, এসা ধরনর চিন্তাহান। উত্তমর আরিয়ান ধরি, কারণ উত্তমর লগে মোর কোনো দেহা না অসে। বিভিন্ন বাংলাদেশত আমার যেতা বেগুনিয়া আছিল, হাবির লগে মোটামুটি পরিচয় অয়। আপনারা আজি তো আমার প্রতিভা গিথানকে যে উদ্যম আহানলো যেহান কাম করিয়া গেছেগা। মি এবাকা গজে গজে পত্রিকাহান খুলিয়া চেইলু। তে যেহান চিন্তাধারাহান হবা আছে, কিন্তু বহুত ডিফেক্ট আছে বুলিয়া মি মানে নো ডাউট হবা আছে, হবা আছে। আমি এহানাত লেরিকহান আমি বহুত মূল্যবান তথ্য পেইতাঙাই। আশা করুরি মি ঔহান, আরতা বহুত না বাসি কথা আমি এহানাত পেইতাঙাই। আরতা উতা বাদেও অন্য সমাজর, কারণ এবার এহানাত ইংলিশ আছে, মেইনলি ইংলিশ আছে, আমার ঠারতা দুহান আহান আছে। হান্তে অন্য জাতরা যেতা স্কলার মানু, যেতার কথার বহু দাম আছে, ঔ মানু তারা এহান ফৌকা। হান্তে কথা মাতিক নিংশিং নাউরি, হান্তে এহান মাতিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামর মোর মানে শুভেচ্ছা জানিয়া উত্তরোত্তর বৃদ্ধি হোক, বছরাত্ত 6 মাসে হোক, 6 মাসেত্ত 3 মাসে হোক, 3 মাসেত্ত মাহানাতা হোক, এহান মি কামনা করি, আমি মোর বক্তব্য লই করলাম। ধন্যবাদ। এবাকা শ্রদ্ধেয় মরাং শব্দ কমৈতৈ গিরকরে মি হেইচা করুরি মঞ্চত ইয়াক চুটি কথা আমারে উৎসাহ বাড়াইতা মাতে দিনার। বিশিষ্ট গিরিগিথানি ইন্দ্র কুমার সিংহ গিরক, প্রখ্যাত শিক্ষাবিদ ডক্টর নলিনী কুমার সিংহ গিরক, আর হাবিরে অনাবিল শ্রদ্ধা মি জানাইয়া কথা আহান দুহান মাতানি মালা হাতে। নিয়াম পারা সংক্ষেপে কথা আহানি মাতিয়া লই করুরি। গিরিগিথানি, আজি আমি এ বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামে আহ্বান করা মতে তুলনিতা কামহান ফিরাল বুলিয়া পত্রিকাহান তানু ফঙকরতাইহান। ফিরাল বুলিয়া যে পত্রিকাহান ফঙকরতাই, এই পত্রিকার কামহানে আমি হারপেয়ার গণমাধ্যম আহান। গণমাধ্যম এহানরে আমি সংক্ষেপে আহানি মাতুরি, আমি প্রবন্ধ আহানাত উল্লেখ করেছিলু যে আমার দেহ যদি সমাজ আহান মনে করো, যদি সমাজ আহানরে মোর দেহ যদি পান্তানা দিয়া আমি যদি চিন্তা করে পারো, তাইলে দেহর ভিতরে যে মাড়ি আছে, ভেইন যেতা দিয়া আছে, তাতে রকত সঞ্চালন অইল করি কোনো জায়গা আহানাত দুহেইলে আর এক জায়গা আহানে হারপা পারে। কোনো জায়গা আঘাত ছোঁয়া লাগলে গারিগর যে কোনো জায়গা আহান উপ পারে, অনুভূতি বানায় জায়গা। ঠিক আছে? গণমাধ্যম পত্রিকাহান সমস্ত সমাজে রকত সঞ্চালন যেসাদে করে অসাদে পৌ সঞ্চালন করিয়া সমস্ত সমাজ এহানরে আজি দিল্লিত কোনো আহান অইলে গৌহাটিত বইয়া আমি হারপাউরি গণমাধ্যমর সাহায্যে। কারণ আমার ফিরাল অসাদে কাম করিয়া দিতে। আজিকার যুগর কর্মী, সাহিত্যিক কর্মী যেতাই যে ফিরালনাংহান দিয়া যে সাহিত্যহান সৃষ্টি করতাই, এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর এন্টিন আগো বিশ্ব সাহিত্যর লগে এহানে সাম্প্রদায়িক আমার বিষ্ণুপ্রিয়া। শ্রদ্ধেয় সমাজলিংপা দাদা শ্রী নরেন্দ্রনাথ সিংহ, প্রেসিডেন্ট, নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদ, সেন্ট্রাল কমিটি, গিরকরে হেইচা করুরি দিয়াক চুটি কথা মাতিয়া আমার হাবিরে উৎসাহ বাড়া দেনারকা। গিরকে আমার যুবক যুবিতা এতারে নিয়ামপারা উৎসাহ দের, উহানরকা গিরকরে নিয়ামপারা ধন্যবাদ জানাই। আজি যেহান মানে বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামর মিটিং আজি মানে যা ক্রিয়া হচ্ছে, আজি মানে উদ্বোধন করলা আর কি। ওখানে যাব গিয়া মানে আমি হাবি অতি আনন্দিত। স্পেশালি যুব পরিষদর তরফে আমি মানে আমার হৃদয় মানে অভিনন্দন জানিয়ার। কারণ স্টেপ আহান, বহুত ডাঙর স্টেপ আহান। কারণ মি হারপাসু যে মানে জানাই জমি খানি করেছু হারপাসু মি পেপার আহান লিখানি, ম্যাগাজিন আহান লিখানি জিনিসহান কতি কষ্ট জিনিসহান। কিন্তু এহানে বুলে যে তার ফিরালে আমার সবাই যে মানে ইম্প্যাক্ট করেছি বা এহানে যে তার ব্যাকে তো আসি, আমি অবসর সত্যি মি মানে প্রতিবার চিনেছু, বারো তার নাঙহান, তার নাঙহান এটা কুম্ভ খান, আমি তার অবসর তারে 3 লাখ হয়ে দাঁড়ায়, বাড়ি শিখেছি না, মানে হাবিরে অভিনন্দন জানাই আমার তরফে। তো আমার ডেভেলপমেন্ট পাঠ করতে, বারো যুব পরিষদ করতে, আমি সব সময় সমাজর কা বুলে বদ্ধপরিকর, কামর কা বদ্ধপরিকর, যেবাকা আমার লাগতই, যেবাকা আমার দায়িত্ব আমি সব সময় আসি, ওখানে মাধ্যমে আমি বেরোই কামনা করি। আর লাস্ট আর নৌকা ফেরত করি, আর যোগাযোগ করি, হাবিরে অভিনন্দন জানাই। উপলক্ষ আমি নিয়াম মাতে নম নম। এপি ইনফরমেশন টেকনোলজির গজে ডক্টর স্মৃতি কুমার সিংহ গিরকে যে বিস্তৃত ব্যাখ্যাহান দিল, এপি আর মোটা মাতে দাউনি। সাহিত্যর গজে আমার দুগো সাহিত্যিকে মাতে গেলাগা, উতার নাও চর্চা করুরি। হুদ্দা মাতানি মনাউরি ব্যাখ্যাহান কেন পারা যে আমার মিডিয়া কালচার এহান শুনতে যাক যদি মাতানি মনাউরি। এতে বেশিরভাগ মি এই মিডিয়া কালচারর যেহানি মাতানি মনাউরি এহান বেশিরভাগ মোর main target group উতাই, টার্গেট অডিয়েন্স বুলতে বাবু উতাই। আজিকার যে আমার বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামর মেম্বার এতাই। আমি পয়লা অনুরোধ আহান করুরি, যেহানি মাতা যাউরি আমরা তাং যাতে টিপসহান না করবা। হুদ্দা মি ভাবর আদান প্রদানহান বুলে নিকলে নিতে পারবো। বিষ্ণুপ্রিয়া মণিপুরী অনলাইন তো না সাজাসি মই। কোনো গিরি থাকে, ও তারা ফ্রিল্যান্স জার্নালিস্ট, জানি বাবু, অল্টারনেটিভ মিডিয়া, ইন্ডিপেন্ডেন্ট জার্নালিস্ট, আরতাউ মধ্যে রেডিক্যাল জার্নালিস্ট বুলিয়া গিরি থানি, আন্ডারগ্রাউন্ড জার্নালিস্ট বুলিয়া। যদি আমি যদি আন্ডারগ্রাউন্ড অর্গানাইজেশন যদি ফর্ম না করবো, তাহলে আলফার স্বাধীনতা ওখানে আন্ডারগ্রাউন্ড জার্নালিস্ট বুলিয়া গিরি থানি, আঁকা দিয়া দিয়া। যদি ভাবে জোয়ান দিয়া, ফরমেশন দিয়া গিরি থানি। হানতে গিরি থানি, ওখানে মি তো হয়তো কাম করি বুলে, আর মি যে সোয়ার লোপি, মোর যত আর্টিকেল অফিস জায়গা, মানে সেন্ট্রালে যত নিজেরা আর্টিকেল জায়গা লয়, হান্তি তারিখ দিছি। এই আর্টিকেল এহান অমুক তারপর সাহিত্যগত দরকার হয়েছে, এটা কিন্তু র form of plagiarism. যেপে কোনো আর্টিকেলগুলো পেয়ে লোগো বান্ধে এটা। ডিগ্রি হবে লিখে পারো। মোর রেস্ট্রিকশন আছে। ওপেন বিধান ইয়েও না হবে। নিজের নিজের সাফাই হাত দেয় পারে, আজকে এটা পারছে। আজি ডিসকাশন ফোরামর তরফে যে অনুষ্ঠান মেসেজ দিয়া, এসাদে নিকলতা নেই, এটা চিন্তা না করে, কিন্তু এদিকে অনেক হবা হবা মানু, তুলসী আর কি, এরা হবা মানে তার, যেগো হবা কিসাদে কামে লাগে। এর মধ্যে কিসাদে করলে সমাজর কাজে উন্নতি বার্তায়, এহান চিন্তা করে। অথবা আমি এহান চিন্তা করে না। এই চিন্তার ফলে আমি তাই ফিরাল। এই ফিরালর আর এক উদ্দেশ্য আমার তাই, আমার তা নোয়া উঠে এটা প্রতিভাশালী এটা শৌ আছে। এটা করে বুঝানোর ইয়ে পানা যায় না। বুঝতে পারতে পারতে কালিকার সময় কিতা হারপায়, আরো না কি আপনার দরকার। শৌয়ে মাত্রা বুঝতে পারতে কিতা হারপায়। তুমি কি খাওয়া না, তো আমার বুঝে আমি হার, আমি বলেছি, আমি হার, কি হার পাচ্ছি। এটা এসাদে যে পান হয়ে গেছে। আমি যদি এই দুই বলে দাও, ও নিজেরাই নাই। অনার্স লগে তিলনি দিতাছি। যাতে আগে বাড়িয়া না, আমিও তার নাম জানি। এসাদে বিষয় আলোচনাগো চলেছে। এ ফিরাল এহান নিকালদিক এহান হয়তো ভুল ত্রুটি থাইতই, এহান স্বাভাবিকহান। এহান জাস্ট হাবি যে এক্সপিরিয়েন্স বা অভিজ্ঞতা দেয় নিকালাসে না, জাস্ট আমি এসাদে আমি করানি ইয়া করতে, বা এসাদে করতে হাবিও হারপেইতাই, সমাজে কিহান চলে, বা সবার তাই হিসাবে ডিসকাশন করতে না, এহান হারপাকা বুলিয়া। বা আজিকালিকার সময় তাই হিসাবে চিন্তাধারা করতে না, এহান হারপাকা বুলিয়া আমি নিকালাসি। এহানাত ভুল ত্রুটি থাইতই, এহান আমি থাইতেও পারে, না থাইতে আমি গেরেসি না যায়, এহানর কা আমি হাবিরাং ক্ষমা চেয়ার, যদি কোনো ভুল ত্রুটি থাকে, আমারে সাজেশন দিন, আমারে হবা পথে হয়, এ তার মধ্যে আছে, তার হিসাবে আমি সৎ পথে প্রয়োগ করে থাকতে নাই। কোন চিন্তা করা নেই, তো কিন্তু আমি জাস্ট এক্সাম্পল আনবো। তার সাথে হচ্ছে তারা না আছে। হবা আমার জন্য আমি নেগেটিভ পারলাম না। আমি তো 7-8 মাইল আটিয়া স্কুলে গেলাম। কিন্তু এবার টেকনোলজি আছে, গাড়ি ঘোড়া আছে, এমন উন্নতি, এবার তো খুব সুবিধা আছে। আমি তো এলাকায় গৌরব বেশি আছে, আমি যে এলাকায় গৌরব আছে, আমি তো অত চিনি না, আমি নিয়ামপারা এলাকা আছে। কিন্তু তার যে নলেজও নিয়ামপারা তার সুযোগ আছে। ও গতিকে আমি গৌরব বেশি যেটা ইন্টেলেকচুয়াল মাইন্ড, আমি কি ওয়ার্ক হিসাবে পাই, ওহান জানা যাচ্ছে। মোর সারাংশ আমি বুঝুয়ান বারো গৌরবে মিলনে আমি রাতে ওই একটা ডিসকাশন হাবি একসাথে করি। সমাজে অনেক ধরনের সমস্যা আছে, এবারও সমস্যা আছে। আমি ডিসকাশনের মাধ্যমে হাবিয়াতে বহুত ধরনের সমস্যা আছে, কিন্তু সমস্যা আসে যে সমাধান এসাদে উপায় আমার সমস্যা চলে যাবে। আপনি বলে কামও হয়ে কিন্তু সমস্যার মাধ্যমে আমি আর পারি না। তার মানে এটা বিশেষ নেই। তবে আমি অন্য কাজ ডিসকাশন করে আমরা যে কোনো মানে ইন্টারনেট যেটা ইউজ করতে হয় বা ডিসকাশন করতে হয়, কোনো ব্যক্তি আবার ব্যক্তিগতভাবে এফেক্ট না করানি আমার নিজস্ব এথিক্স আহান হয়ে যায় না। আমি হাবিরে অনুরোধ করব। বারো এতে বারে বারে আমার ফিরাল সম্পর্কে অনেক কিছু ভুল ত্রুটি খায় দিয়ে খেয়াল হলে আমি ইন্টারনেটের মাধ্যমে, ডিসকাশনের মাধ্যমে আগে আগে যোগাযোগ করিয়া করেছিলাম না, এটি আসলেই বলে না। আনতে হয়তো সেটা কমিউনিকেশনে কোনো কিছু ভুল ত্রুটি খায়।